그러지 마. 네 마흔 아니야? 나 이제 마흔이지 내년에. 나 사고 아, 왜? 그 한 번에 쌍둥이 되지 않으면 힘들다. 경험 있는 사람들 말 들어. 그러면 딸 하나 더 낳을까? 오빠 우리 셋째를. 얘한테 아들 나라 얘는 무슨 웃기고 있네. 엄마 말 들어라. 그럼 딸 낳아? 그럼 아들 딸만 안 날아, 안 날아. 안 낳래 오빠 나보고 낳지 말. 알았어. 그쪽으로 안녕하세요. 돌아와. 야, 다섯째 낳고 몸매가 아주 풍성해지셨습니다 우리 언니. 야, 진짜. 반갑소. 대형 아저씨 저기서 어디죠? 배가 부당 난리다 여기서. 안녕하세요. 진짜 미치겠네. 어머, 수마도 왔어. 어머, 어떡해, 하지? 어이구야, 안녕하세요. 이렇게 큰 소리 쳐. 할아버지. 언니야. 그래도, 언니, 이게 연예인 아무나 하는 게 아니요. 그래도 이게 사이즈가 되니까 하는 거지. 이게 카메라로 들려서. 뭐라고? 지랄이 오친다고? 지랄 현명하고 있네. 나도 셋째 지금 낳아야 되는데, 아들. 딸이 둘이라서 아들 하나 더 낳고 싶어. 아이고야. 어머, 어떡해. 안녕하세요. 안녕. 안녕하세요. 뭐 어떡해? 야야 나안 가리냐? 낯을 가르면 안 되지. 여보, 은행에 가서 돈 좀 뽑아라. 야, 엄마, 그래도 언니야, 내가 오늘 그래도 이렇게 온다고 말이야. 응? 좀 챙겨 입었다. 나도 자신 있고. 언니 이거 살 빠져주는 거야? 이렇게 하면 살이 빠지는 거지? 뭐살 뺄게 있다고 난리야 얘. 저 애기 뒤에 애기. 어머. 아, 마사지를 하는데 왠지 살이 빠질 것 같아, 이게. 야, 아니, 우리가 좀 더 키울 수 있는 사람 하나씩 더 낳아야 돼. 내가 하나 더 낳으려고 그래, 지금. 야, 그러지 마. 네 마흔 아니야? 나 이제 마흔이지, 내년에. 나 사고 아, 왜? 그 한 번에 쌍둥이 되지 않으면 힘들다. 경험 있는 사람들 말 들어. 그러니까 내 말은 딸 둘이 아들 안 하면 맺힌 거 내려가지 않겠나. 그러면 딸 하나 더 낳을까? 오빠 우리 셋째를. 얘한테 아들 나라 얘는 무슨 웃기고 있네. 엄마 말 들어라. 그럼 딸 낳아? 그럼 아들 딸만 안 날아, 안 날아. 안 낳래 오빠 나보고 낳지 말. 아니 이거요. 우리 다섯째. 붙였어. 기가 안 짙대. 어, 어머 이거 오빠 얼굴. 준비랑 하자. 갔었죠. 그렇죠. 설미 엄마도 엄청 잘해요. 우리 아가 이뻐라. 자, 웃어주지 마. 이 뭔데 네가 웃어주면 공주병이 걸린다. 그치? 웃지 마. 웃지 마. 무슨 소리야? 내가 지금 얘 태몽 꾼 사람인데. 오징어? 그 태몽을 또 언제까지 버려 먹을 거야 너는? 그러니까 나는 얘한테 그냥 소금에 태몽에 계속 커버리고 커고 기면 기고나 나는. 언니는 어떻게 내 인생에서 나의 이게 터치를 떠나서 살아갈 수는 없다. 아고 이뻐라. 야 언니 내 애기 낳고 싶을 때마다 여기 와서 얘를 한 번씩 안아보면 되겠다 오빠. 언니 너무 이쁘다 우리 춘이. 여보 우리도 셋째 낳자. 그러지 마. 아들. 이게 이제 요 이쁜 게 이제 20살이 되면 이제 여자 친구밖에 모르는 거야? 가방도 좀 같이 없대지. 남이 여자의 남자가 되는 거야? 가방도 어디냐? 그 커피 책상 위에 있거든. 아 나는 이거 이뻐라. 피부가 왜 이렇게 예쁘냐? 북한에서 제일 힘든 게 당원 다음에 진짜 힘든 게 교육자다. 아무것도 못하고. 언니 지금 좋아졌어. 아니 지금은 좋아졌는데 우리 때 미나네 고난의 행군 때는 있잖아. 지금 애들 학원처럼 들어간단 말이야, 학원처럼. 그 뭐야 개인 그런 게 생겼대. 그런 해놓고는 안 했는데. 정부가 승인 안 했다. 그지? 그렇지 맞아요. 그래서 지금은 그러니까 옛날 미공급 때 교사들이 다 죽은 거지. 언니야 다섯째 나니까 얼마 주니 나라에서? 나 그거 진짜 궁금해. 나 어머 진짜 궁금해. 아니 돈이 우리 궁금하지. 진짜 군수님 왔다 갔어 다녀갔어. 어머 양평군수 와서 뭐래? 2천만 원 주고 가더라. 어머나 세상 진짜야? 그다음에 무슨 거 먹을 것도 많이 갖다 주고 야, 내 아니 군수가 정확히 뭐라고 말해서 빨리 말해봐. 양평군수. 싸워야 되겠네. 축하한다지. 그냥 축하한다. 야 이 집 양평에 다섯째는 언니 처음 아야? 7대도 있다. 그 누가 또 언니보다 더 많이 났니? 네이버 올라가서? 아 그런 거 빨리빨리 얘기해야지. 그리고 돈 2천만 원 주고 그다음 또 뭐 줬어? 내 새끼를 다섯째 낳는데 돈 2천만 원 받은 그 북한 주민의 그 느낌 어때? 아니 넷째까지 나도 그런 걸 못 받아봤거든. 근데 야 그럴 줄 알았으면 2, 3, 4, 4 여기 와서 났을 걸. 그럼 나 이번에 셋째 여기서 넣을까? 셋째는 2천만 원 아니다 여기는. 얼마야? 넷째부터 2천만 원이다.
그럼 쌍둥이를 한 번에 놔버리면 어때요? 그럼 되지. 보내드려야 되냐? 아니 우리 오빠 정자가 엄청 젊었다니까 엄마. 정자가 엄청 건강. 우리 언니 여기서 저번에 정자 검사 했잖아 오빠. 그때는 건강했는데 지금 안 건강할 수 있다. 지금도 완전 좋다 우리 오빠 지금. 참 미친. 여기서 언니가 엄마 이 체크해줬다니까 건강치고 내가 근데 모르지. 그거 촬영하는 데 있잖아. 야, 내 웃겨가지고. 그거 편집자 진짜 있잖아. 와, 완전 웃겨. 편집자 듣고 있다 좀 말해라 좀 제발 그런 거 좀. 어? 근데 그거 좀 딱 때리는 것만 딱 나오냐? 딱 때리는 짜짜짜짜. 뭐야 빨리 말해줘라. 나는 한 대 박아놨으면 좋겠다. 너 이거 언니? 아 채라. 악마의 편집해버린단 말이야 엄마 우리 편집자님. 기사람도 크게 안 받았어. 이제 투선을 이렇게 했는데 있잖아. 그걸 돼지 새끼를 딱 그려놓고 쫙 하고 쫙 하고서 나오는데 있잖아. 나를 여러 번 때린 거를 만들어버리더라 말이. 악마의 편집. 그러면서 옆에서 밑에서도 댓글에 여기서는 폭력하면 안 됩니다. 뭐 이런 댓글이 또 막 올라오고 있잖아. 나를 폭력한 것처럼 나온. 그런데 그다음에 됐어. 중요한 건 그게 아니야. 2천만 원 받고 그다음에 먹을 거라는 게 쌀 몇 킬로 가져왔어. 쌀 아니고 애들이 좋아하는 거. 애들 식품부터 그다음에 있잖아. 애들이 이유식 할 수 있는 그런 거 있잖아. 우리 뭐 그걸 바라고 낳는 것도 아니고 나는 실은 여기 왔을 때 2천만 원인지도 그거는 몰랐는데. 셋째 몇이야? 얼마야? 셋째는? 몰라. 1,000만 원이야? 1,000만 원인 거. 아내 집 셋째를 생각하느라고 그러는 게다. 거기 그 돈 받고 애를 낳을 수는 없단 말이지. 내가 사랑하니까 낳지. 그래. 내 새끼를 뭐 그걸 바라고 낳는 거 아니잖아요. 맞아. 근데 그러함에도 기분 좋지. 관심해주고 그걸 고맙다고 집에까지 찾아와서 인사하고 야, 이게 시간. 그게 나 정말 어느 감경. 야, 나 세상에 진짜 놀랐다니까. 감기 무량했어 언니? 울 뻔했다. 사진 나온 거 보니까는 웃고 있더라. 너무 좋았어. 2천만 원을 또 아까 다 갔구나. 기업에서 또 이제 셋째 이상부터는 후원해주나 물건을 가득 가져왔는데 어떤 물건 가져왔어? 그러니까 이 애 신생아용품부터 쫙 이렇게 가져왔는데 그럼 언니 지금 돈 안 쓸 게 없겠네? 애를 위해서? 기저귀 값은 얼마 나오니? 그거 좀 궁금하다. 내 지금 다섯째 나면 얼마 좀? 기저귀 값이 한 달에? 모르겠다. 나라에서 나오는 3개월에 한 번씩 들어오는데 27만 얼마씩 들어오더라. 기저귀 값만? 그걸로 기저귀 값 돼? 돼. 남어. 근데 나는 애들이 15개월부터는 다 저 기저귀 떼거든. 남아요, 이모. 미리 빨리 떼니까. 내가 우리 아그 이뻐라. 내가 네 엄마 내가 태몽꿈 소리 한다. 제발 태몽꿈 소리 하지 마라, 이제는. 내가 대그만 꿔서 얘를 낳은 거 아니야? 아, 그래. 이제는 알 사람 다 안다. 너네 구독자 이제는 30만 거의 되는 사람들이 다 안다. 그렇지? 이모, 저거 다 편집한다. 아니, 이만 믿지 마. 아니, 편집한다는 거? 이거 편집되는 거지? 어머, 우리 편집자 다 편집해준다. 그것만 엄지라도 다 나왔다? 그건 난 편집해줄 줄 알았는데 편집자님이 그게 이제 영상의 포인트라고 생각해서 내보낸 거지. 설마 편집자인데 저 편집된다 했다는 건 내보내줘 이렇게 했겠니? 니는 좀 짜증 꼰대야. 방송을 몰라 아직. 그걸 내가 그걸 밥 벌어먹은 것도 아니고 내가 그걸 알아야 되니? 그래도 좀 이제 그 정도 됐으면 알아야 되지 않니? 이제?